안녕하세요. 예보관 리포트 기상청 예보분석관 강다연입니다. 오늘부터 기선길에 오르시는 분들이 많을 텐데요. 먼저 교통안전주의 당부드리며 오늘의 예보 주안점인 강수와 강풍, 바다 날씨에 대해 지금부터 자세히 살펴보겠습니다. 현재 기상 실황을 보면 서해 남부 해상에서 발달한 저기압의 영향으로 어제 저녁부터 전남 남해안에 비가 시작되어 5시 현재까지 전남권을 중심으로 5에서 30mm의 비가 내린 곳이 있습니다. 날씨 전망을 지상 기압계로 살펴보면 오늘은 서해 남부 해상에서 동쪽으로 이동하는 저기압의 영향을 받아 전국이 대체로 흐리고 비가 내리겠고요. 동해안과 경상권 그리고 제주도는 내일까지 이 저기압의 영향을 받다가 차차 벗어나겠습니다. 시간대별 강수 영역은 오늘 전국 대부분의 지역에 비가 내리겠으며 내일 새벽까지 충청권과 남부 내륙, 전남 해안에 오전까지 강원 영동과 경상권 해안, 제주도에 비가 내리는 곳이 있겠습니다. 한편 내일 낮부터 저녁 사이 충청 내륙과 남부 지방에 비가 내리는 곳이 있겠으나 소강 상태를 보이는 곳이 많겠습니다. 오늘 강한 강수 영역을 자세히 살펴보면 1.5km 하층 대기의 한랭 건조 공기와 온난 다습 공기의 경계에 저기압이 발달하고 이 저기압이 진행하는 전면으로 지상에서 5km 중층까지 난기역이 존재하면서 전선 발달과 함께 강수를 계속 지원하겠습니다. 이 지역으로 하층의 강한 바람이 12km 상층의 강한 바람의 남쪽, 즉 발산역으로 빠르게 빨려 올라가면서 강수 구름대가 강해지겠습니다. 그로 인해 오늘 오후까지 전남 해안과 제주도를 중심으로 시간당 30에서 50mm의 매우 강한 비가 내리는 곳이 있겠습니다. 오늘과 내일의 예상 강수량은 그림을 통해 알아보겠습니다. 현재 제주도 산지에는 호우주의보가 발효 중이며 오전에 그 밖의 제주도와 전남 해안에 호우특보 가능성이 있으니 실시간 기상 레이더와 최신 기상 정보를 확인하시기 바랍니다. 남부지방과 제주도를 중심으로 비가 내리는 지역에서는 돌풍과 함께 천둥, 번개가 치는 곳이 있겠고 가시거리가 짧아지고 도로가 미끄러운 곳이 있겠으니 기성길 교통안전에 각별히 주의하시고 다음과 같은 사항에도 유의하시기 바랍니다. 귀성길 육상교통뿐 아니라 항공과 해상 교통안전에도 유의하셔야겠는데요. 오늘 해안가 산지를 중심으로 바람이 강하게 부는 곳이 있겠으며 강풍특보가 발효된 전남과 제주도 일부 지역에서는 내일 새벽까지 바람이 매우 강하게 불겠으니 시설물 관리와 안전사고에도 유의하시기 바랍니다. 그리고 서해 남해 서부 먼바다와 제주도 앞바다 먼바다에는 풍랑주의보가 발효 중이고요. 오늘 오전부터 남해 동부 먼바다를 중심으로 차차 바람이 매우 강하게 불고 물결이 매우 높게 일면서 풍랑특보가 추가 발표될 가능성이 있겠으니 해상 안전사고에 유의하시고요. 기성길 교통 운항 일정과 최신 기상 정보를 확인하시고 이동하시기 바랍니다. 지금까지 예보관 리포트였습니다.